បាទសួស្តីអ្នកទាំងអស់គ្នាឥឡូវវិលមកជួបជាមួយខ្ញុំបារាយ YouTube Gamer Mobile Legend បាទឥឡូវវិលមកជួបខ្ញុំជាមួយខ្ញុំទៀតបាទ Hero Die Rod បាទឥឡូវយើងមកពុះជ្រែកហែកមេឃបំបីឯកតាកម្មជាមួយ Hero គេខាងនោះដូចជាបែកបែកងាងដែរ Hero គេ តែសុំមកជួលលូកហាត់ខាងគាត់ក៏ដាក់ arrival ដែរ លូកហាត់ទេបញ្ញយកស្គីលសាប់មិនត្រូវក៏ដាក់ arrival ដែរវាយមួយឆ្នះគេ Lang avail mịch lươn toàn kê Bà quạt đã rai vòl kê lúc khát kê pra kê sắp Đã rai vòl chẳng lang vay mịch nè kê Bà tay nhóm hero đai rót nhóm cứ nhóm lên đã rai vòl đài Cứ nhóm sẵn học nhóm Pê nhóm chết ở chiếm nhóm ách một tia bàn Một tia hai nhóm ách lang tụ vinh bàn lươn Vậy vì mà bùa chân sân tới hay dừng bỏ một tia sân máu Chăm lang tụ vinh Vậy vì đạch Đâu là khát tê dư chỗ mô mương ốc nè ແລະລະຍັງປົງອຕືໃຫ້ມາຍາອັມອັມມັນແມ່ນພູຫາຍຕຣາເຕໂອເຄກົດເລີຍຝຶກດາໃຫ້ຈັ່ງເບີຕຸຍົມຍະຊີໂອເຄໂອມາຍາດິຈິໂກດາແລ້ວເຫຍຍາອັງສະກິນມາຍາສະກິນສະອາດເດນະຍາຍານີ້ເບີຫມໍໃຫ້ໄວເບີປະດັດຄືດັກສັນຍາເຈດອ້ອຍໄວເທີຟາມໃຫ້ บุงกาวมันฟาร์มอ่ะอันมันฟาร์มเนี่ยโอเคอืมจะได้ไงมวยเตี้ยยังมายาก็จ้องมายกออดบานเต้ไว้อยู่เว้ยย่าโดนมาป้าอยู่มือខ្ញុំដល់ខ្ញុំដើរផ្លូវក្រោមដល់ฟาร์มហ្នឹងចាំฟาร์มដាច់ចាំទៅប្រហាដុកអាយ៉ាគេក៏វាយក៏វាយមើលចង់មើលអីគេទេអាហ៊ានទៅចូលមកធ្ងន់ណាស់នាងទៅវេល 2 ហ្នឹងនៅឡើយអូខេ ฟาร์มสัตว์ประดัดยิงตะปูนสมัครสมาวปูนข้างเลยบ่อไฟบ่อวุ้ยคือខ្ញុំលេងតែប៉ុណ្ណឹងខ្ញុំលេងពូនក្នុងស្មៅវាយបកគេយកដែរអូខេត្រូវមកស្គីលទី2អាយអូយត្រូវមកដៃឈឺខ្លាំងមែនទេអាយអូស្គីលសពអូស្គីលទី2វាធ្វើឲ្យយើងកប់ជាប់មកកន្លែងរ៉ៃរត់រួចអូខេឥឡូវយើងបោះចាំបោះស្គីលទី1ស្គីលទី1បើយើងទុកវារៀងយូរទេយើងបោះគឺបានវិញមែនតើបាទដៃរត់អេមែនតើយ៉ាឥឡូវយើងហ្វាមសัตว์របស់វាមួយសិនមកយើងបានហ្វាម มาโดโรสเต็กบาโดโรสเต็กบานแต่ละเกมยิงไวอัลชนะพี่ดิอดได้ชนะพี่ดิตัวไดรอดก็ไวอัลชนะพี่ได้ยาเราหมอบได้โอเคโอ้ดูฟาร์มบานมาได้ไปตัดก็พี่เออจบบานเราโดนรวยบ้านไอ้โอ้อันนี้อันนี้เป็นปลาสกิดเอ้ไวเนี่ยบกเทรดวิโยมั้งครับก็มาวิลเลเกนตอนนั้นโดนแต่ละเกมอยู่บ้านจุดเยอะบ้านนะจะมายาก็กะทำไมมันเลย โอ้มายาจบบ่ได้สัตว์ไว้งบโอ้ตรัดบ้านชื่อมันแต่นว่ะแล้วยังบกโจทเวกะบกโจแต่มาดองโอ้โดมมอมคานเด้อเจนสันสกิลที่มวยบ่ยังบ่บ่คอมคือเวยืดเวคลายมันแต่นว่ะไดรอดบ่ยังบ่เวยูอุ๊ยเถอะไดรอดคือเอมันแต่สกิลที่มวยคือบ่ยังตกยูอย่าได้สึกบ่คือบ้านฉายมันแต่ เดี๋ยวไปยังบอกคอมมาดองมาเพลทที่ไปดองคือดักมาบางคลายมาโอ้ดองมาเตียนนี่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 อ่ะดองยังจันกองท่าเวียบอกยังไปวิวิดักสกิลที่พี่ยังมรดกไวส์เนี่ยเวียไปกับโจ้กันคือไวส์โจ้มาวิวบัตสกิลยังจวบโอเคนี่จันมาโอเคอืมจิตได้จะได้ก็สนมีสกิลที่พี่หอกกันดองที่ดักเหมือนเต้นมาโอเคอ่ะแล้ววิวกับพวกตัวเตะให้ ก็วินาทีเดียวโอเคเดี๋ยวเราจะเตะให้ยังจังเอาค่ายเยอะบุกเตะย้อมมาลองมึงจะบุกเตะย้อมเต็มร้องบ่าเตะบัดยูริโกยังน่าอีย่าแล้วคืนนี้ยังก็มือตัวปุ่งกับสโลได้บอกปุ่งกับบอกกับโปรแกรมน่ะอีย่าเนี่ยดอกมอโอเคแล้วยังจับเพื่อการไวมินิมบราดาดาดาเส้นของผมบัดอาดอกของมอยู่บ้านฟาร์มสเต็ก โอเคโอ้ยยังจวบบอเวียเตะคือจับเมนเทนมาจวบสกิลที่พี่บอเวียหลุดเฮ้ยยังแมนเฮโร่ไฟเทอร์บัดอะดอกคือเอ็มเมนเทนอะบัดอะดอกคือสโตรเมนเทนนี่ฝึกการบัดเวียโอ้อะดอกตามมือดิยิงสเตอร์ได้อะดอกเดือดใส่เจลิงนะอะไรอะอะดอกยิงสเตอร์ โอ้เวนี่ไปยืนตัวฟาร์มเบอร์เคีย
Okay, ni khơi Okay, cứ nhắm phơi về là buồn hột. À đâu? Cứ em mình tên. Ô chỗ tôi ngọt bọc kia bạn. Ô, mò bà đôi. Ô bà đang, ô, mà chui toàn. Okay, rút. Ô, bên đi bà đang rút cho nhắm. Ơi, ngọt bà đấy, ngọt bạch, ngọt. Ngọt bạch là hai. Bà đang rút, rút cho cái đi. Ơi, thử bạp nhắm mình tên mà. Kì mì mà bà hai chỉ vật nhắm cho rồi. À, ở tôi tiếng á, đâu mò xì đó. Ây da. Nì, đâu mò bà đôi. Mà đạch đạch. Ok, mọc đạch bạch tao hơi sọc sài mình tên bro. Tại nhiên là rival lúc lớn lớn. Ok. Mình nhận bà đào dựng bục rết vô mà. Còn mình nà kìa một khán thế lọ khăn mình tên. Bục rết vô tầm đó. Mình nhận dựng à con một tên gặp chỗ đi. Ok, bục rết bạch vô. Ya, ya, lalu ke kampung tu membuat nyama ya. Wai mui semua orang dong. Opi mui di perak kaya putih. Oke, oh eh menten lah. Lalu nyampung apa ya? Ada kampung tu mau kan nyama ba. Lalu nyampai ke ban mas. Ada yang fer ve lebu lebu ban eh. Yang hero day rot yang macam wai ve acai ve. Yang fer ve mal lebu jangan. Ve kuat kelar yang day. Nyer nyer jangan. Okay, ve ve hen ceng ni. Ve ceng tu ngop yang dong. Ni, hok kap yang dong nyom. Oh, cop ada. Nhóm chanh với tròn nâng luôn đó. Ok, chanh ấy, chanh ấy, chanh ấy, ôi chanh ấy, ok. Oh my god. Nè, à lời bàn đào thông á. Vô đào thông mùi, ok. Này, ây da, ôi nhìn từ bàn phi. Nè, à lời phàm sắp vô cả thông mùi sân. Ok, à lời tớ rết dưng, tớ rết kê kháng kê dưng thôi cả bàn vay bàn bày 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 tớ rết á. Ok. Lại khi dân gặp phong tới xung rốc bốc là đá mươi. Ok, bà đang có tục đá có nhóm cứ em mình tên mà. Còn ọt prom vay thế có rốt tớ nãy xe coi dân tớ. À là đâu còn phơ cá bốc mà có nhóm ấy. Ô, vẻ hiến này, vẻ hiến này. Mà bọc rồi với nhá. Ok. À lời dân phơ cá đào pham tích chết. Dân ngọt với lời lời kia lời dân có hiến con bao nhiêu kia đây. À lời dân pham bơ vô tầm đó. Ok. Dạ mà dạ mò. Lời thuê ca farm rồi mới bán mà giờ bán nhóm. Ok bán nhóm đi đấy. Mà giờ tụ sai chạy rồi. Ủa đâu mà. Thôi xì ở đâu mới chân. Bập. Ok đã skin đi. Ok bây. Ủa này đây. Kích toàn này. Kích toàn này. Kích chân này. Kích chân. Ca farm bà đã vô về. Của dưỡng dưỡng lời bán chân như viết. Là mình em một con tầm mau mà top chết hai bán. Ok ở đâu nào đi. Ok đã skin đi. Mình vay vô. Oh my god. Nhóm sắp ta việc bác skill DP nè mà vay viết bàn mong. Cứ chọc cái mà đó. Ok. Oh my god. Chứ khá lăng mình tên bà. Chúng tôi vay ra nông trẻ tên đó. Ở lúc này cái cầm phong tôi mà rồi. Thơ xí nhóm ấy. Ô màu ấy màu ấy. Ok màu. Ô trông mà cổ bỏ bên. Ờ ní. Chứ khá lăng mình tên bà kì mì. Anh. Bà đang mẹ lên nhờ. Ok vô bà đang mới đa ta mới mê. Bà đó là phê dân ai thêm dân lăng lơ kế ấy lôi dân cả lăng hiến chân như kế cứ tới đây rót vay trừ là mình cần bây giờ thì mình ok vay thì mình lập bách ok sao chưa mất tích chạm mà xa khô bà à lời dân vô đi bật bật dân cũng màu ấy ok bà đã kêu vay vô vay mà xa mới dịch ra chết đá chứ chết đá chứ đấy ok mà ra một đá ok bàn nhóm đi đây. Game ni mới tới dân ai chìa nè tại bật thêm dân đã đói ai chỉ chanh kia nè được kia vay lọt bán phải chỉ chanh kia mà giờ ra chụp bàn đây dân tôi cả bục rệt vô chập nè ây da trông một rộp bó kì mi chư mình tên mà việc bó à ti máu cứ một rộp chọc chiêm lên đó. Ok thì dân nè kì mi màu à kì mi ở hiện chỗ là khách xạ banh. Bà đang dưỡng lưu dưa tàu ai có chọc lên lì lơ rồi tự cái bánh ngọt bạc lo. En lô la cái mà xa mối. Ok. Là những bọn mong trọng dân thư cam bật ở đâu mùi. Mùi là hai rô Sky. Ô dưỡng ở chiếm tuyệt vầy cái bì mùi ở chỗ. Rô Sky cái khám ngọt bạc lo. À nè à trọ bà lên Sky khám. À dưỡng ra vô. Ô cục trọ ai nha Sky khám ai ngọt bạc. Ơ vầy Sky vậy. Ơ Sky rất đoan đấy. Ok. Lấy dương mạch tơ tam với lực vô ca pha ám dân.
ยังอคุณจ๋าแล้วฟาร์มซั่นอีเลียมเจอกระปงตบบกงัวคลังได้บ่าโลเอนอราจังมาช่วยโอ้เอนอราจ้องดักได้บ่าได้นั่นโอเคสะนมเนี่ยไอ้ตะถือกาไว้ชนะเวียบ 3 1ได้เด้บ่าโอเคบ้านโอ้งอบบ่มาชาบ่าได้เอนอราเอนอรากระปงตบบกได้โอเคខ្ញុំមានឱកាសខ្ញុំពួនពួនអាចធ្វើស៊ីបានឥឡូវវាដឹងតែយើងនៅហ្នឹងហើយឥឡូវវារត់បាត់ហើយ โอเคโอ้ผมบ่ยคิลงบมวยโอเคโอเคงบงบงบโอ้ my god ชื่อกำลังเหมือนเต้นมาร็อสเกียร์ที่ใบยังดักบัตรให้โอเคมาชามาไว้มาชาโอเคไว้อาชนะมาชามาชาดักงบไปแล้วโอเนร่าเอเอโนราล์ออเมเดดบาร์กดดักสกิลสกอปมุดจวบบาร์แล้วมีเดียมยังกระปงกระโจลไว้บัตรดังโชชกังกังกีไว้งบบัตรแล้วโอเคฟาร์มเบอร์เบอร์กับมายกิมีบานเบอร์มายไว้ยังกับมาชื่อ โอเคมีเนียมของเราเยอะบุกคลังอย่างเยอะคว้าแต่ปีไอทำเยอะจะกรอบไอทำไม่บ้างบัดดังบัดฮันสกิลไม่บัดดังโอเคมาเห็นจริงๆมาดังสลับมองเนี่ยอันนั้นงอปดื้องอปมวยอะเผาไปไล่ชายคำไม่โอ้นสกอลบอลติดไปยับเผาบานตะเลยเก๋บานเหมือนบานเลยยังไม่ชื่อคลังเหมือนเต้นมาคีมีกี้ชื่อคลังเหมือนเต้นมา แล้วยังเพื่อกาบุกเตร็ดโยต็มดองจะโอ้ยยอมคอบาร์ไฮเอาคนนี้โอ้ยจุดอรุณเต้ได้บาดเอาเฮ้ยได้กำลังเป็นเต้นปะแล้วได้บาดเลยกิมีโอ้กิมีโอเคอาดาวบอกอมบงเตอร์บอกเอเนร่าเอเนร่าเยอะงอไปงอไปงอไปงอบาร์ไฮโอ้เหมือนตอนนั้นได้บาดได้บ้างได้บาดเลยโอ้มายาก็ยังคงงอไปบอดด้วยนะงอไปงอเมน เตอร์คลังเป็นเต้นไหมแล้วกิมมี่ดิเจียงงางก็ได้โชชกังสกังบาดังดักงอปบาลแล้วโอเคกิมมี่ดิเฉลยดอบาดังดักมวยบาดังดักบาดได้บาดให้โอเคบานสะตัวเองโอ้ในคืนนี้เวียนองครามดึงเอาแล้วยังอะไรวอลลังตู้ขังครอมแต่มาดองมาจะจูบเวียมั้งโอเคเวียรถปัดอ้อยปัดมอญยานอโดมวยในฟาร์มนี้โอ้เนี่ยเนี่ยงงก็เผาโอ้ชกายมาติดโอ้จอยไม้ ใบมวยปาดจุดทุกกาใบเวียดได้เจ๊โอเคใบมวยใบได้จุดที่จบเวียดอ๋อจบบัตรให้โอ้สัตว์เชื่อมันติดติดกลัวสบายมันเต้นมาอืมกลัวนั่งยังบ้าเฮงนี่ซะเอาเลยยังดักสัญญามวยคืนนี้เวียกระปงตัวใบรอดได้ปะแล้วก็อันเมื่อคืนนี้ยังมีแนะนำมาเอาแล้วเอ็นรามมาไม่เอ็นรามมาเลื่อนอ่ะมุอาชกายใบรอดปะรอดโอ้นี่เวียกระปงแบบเล่นสกายเวียคำโอเค แล้วเอ็นรามเอาบัตรเวียเราเวียเล่นบ้านไปเราไม่ใช่กับปงตะเบ็ดบุกเตร็ดยังเลยบัตรังอันมอตัวนึงตอนตักบัตรเฮ้ยโอ้จอบบัตรเลยโอเคมาย่าเอ้ยมาย่าไม่โชชกังกังมาช่วยขี้บ้านขี้เนี้ยจังจอบไปโอ้บัตรังอาชีพมาช้าเลยโอเคมาช้ารุดรุดบัตรเฮ้ยเราเลยยังเพื่อการดาวมุกเปล่าครั้งจำมือลุยหลอดเราเยอะแต่มาลองโอเค โอเคโอ้โอ้ดึกบัดนะอ้อยเลยยังลุยหลอดเยอะเต็มแล้วบัดเคลียร์ไปเลยไอ้คุณเจ้ามีเลี่ยมเยี่ยงกล้องกับบุกเตร็ดเยี่ยมโยนะโอเคเบียกระปงตะไว้แล้วยังมีนาคาล้อยังลุยหลอดเบียคืนนี้ยังกับรถมารอกยังไม่อ้อยจับบัดเฮ้ยโอ้จับเลยยังตัวกระดาษตีโยหลอดเต็มแล้วเออจับบัดหลอดดักบานกิมีนะช่วยเออ อาดูไว้งบเตี้ยบารางยังโจลเต้าไต่สาบเราโอเคมาชาไว้งบอะไรโอ้สไตล์เหมือนเต้นนะกิมีซ้อมมันติ๊กติ๊กมาเกมนี้ยังกลาเมื่อเต้าไปจีชนะเกมแต่เดือดซาเต็มมันหลอดกิโยบานคือสไตล์เหมือนเต้นมาแล้วซาก็ปุ่งตัวไว้มวยมาชาโอ้ซีบุ่มไปเคี่ยวงบบุญสปอร์ตปีเนี่ยเขาเนี่ยเลยลอยผมบุญปวนเจียงเลยเลยเกะโอเค ยังไงยังไงมาชารุดรุดบัดเตี้ยโอ้ชอบอะไรให้อะไรยังซ้อนแล้วผมไปเนี่ยตีเดี๋ยวละไอตอนรอดอ่ะเต้โอเคมาจะเอารอดจูมาเตี้ยยังบ้านอ่ะอะไรยังเทือกอะไรวอลผมไปรอดเต็มน้องโอเคย่ามาชาเนี่ยเชื่อเชื่อกังไว้โอ้นี่ลูกค้าไว้ลูกค้าสั้นล้อมมาชาไว้ลูกค้าได้มวยโอเคได้ลูกค้ามวยเราไว้มาชาไม่จุดได้มาชาไม่จุดโอเคล้อมเหม็นเต้นมาอะไรบัดดังกับปุ่งแต่ดักสกิลที่ใบไว้รอดได้ใช่ไหม โอเคเอ็มเรายังทัวร์กาบุกเยอะตัววิ่ง
Ayah kimi dia celoy dah lah. Lalu tak kimi wa baik kimi wa buk tak ski muik. Okey. Okey, eh mak nak. Oyoy. Oh, ani yo sky mo blend tu si ai bar ha chop bar ha oi. Oi, chop bar ha anu yo blend sky mo kham mai na chkoy kini jeung anora baik ke sky ot tiet. Okey, alau chop skill scope robah ye bar. Di dak an chiang chop chiang we. Ayah, si 11 khieng ngop 5 support 2 bar. Alo jeung ko lang chran dai. Jeung monto. Okey. ຈະເມືອໄດ້ຢ່າງໃດຢ່າງໃດຄືເຈິງອາດຕົກຈອບຫຼືມາຊາກົມປົງແຕ່ພລົງພລົກກ້ອມມາຍົ້ມສັດດາ7 ຕີຕິດອາດຕອນແດງກ້ອມມາເດໂອເຄລະມາຊາ9ຄັ້ງແມ່ນແຕນມາລະວຽກົມປົງແຕ່ໂຈລມາໄວຍໍມັນຄືເຈິງຊົບເລງມາຊາຄືຊົບເລງໄດ້ດາລະເປລຄືເຈິງບາດາງກົດໂຈລເລງໄວມາຊາກໍກົດໂຈລເລງໄວອາຍາລະມາຊາກົມປົງກະຕົກຈະມຸຍມາຍາບາລະຍັງອາດໄດ້ບອລມັນກ້ອມໂຈລໄວເດຈໍາລອງ อ่ะจวนเตะวิจบสกิลสกอบบัดเฮ้ยโอ้จบต่อมาดอกปีอย่างไรโยอะยะมาชากระปุกตะลุยลอดเอ้อลุยเบ้ยโอเคจะล้อมใจลอดเอ้อจวนเวเตโอ้ดาอาร์ติคอเตียจอบบัดเฮ้ยงอเนี่ยเอ้อยอมโหลดมอลึกนี่คอเตียได้งอบ่เกียได้ซอยกลางแม่นแท้มาโอ้จอบบัดเฮ้ยโหลดมอจอมกลายวิลออกลางแม่นแท้เอาบาดังเวตกาไว้ชเนี่ยลูกขันมวยโอเคทีมีมามวยเตียอาสาไว้ได้อาสา โอเคมายาลเล่ละเล่ละไปงบบัดเฮ้ยเราคือยังงบสุดถึงอ๋อโอเคจบบัดแล้วให้เรางบต่างอ๋อคนนี้จำลองบ่าเลยไอ้นราของมวยเราก็เพื่อการตุกเตะในไอ้ตุกจบอ่ะเต้คนนี้กินเราสอบปีเนี้ยบ่าก่อนเราสอบตอนนี้ไอ้บ่าตุกจบอ่ะเต้เราจำมือสั้นโอเคโอ้งบบัดที่ได้จบบัดได้ทีมยังอะไรชนะกี่บ้านได้คือซีดับมวยงบผมมวยสปอร์ตบุญบ่า โอ้ยยิงเราก็กระปุกถือกะดื้อยมคลั่งนะจ้าสกายเนี่ยโอเคเมื่อยิงอาชนะเวรก็จังเวรหลอดนู้นสอลนาทีไซส์นาทีเดียดบ่าเรายมรู้ไว้เนี่ยยมถือกะตุบๆวิสันไวมีเนียมดอกสันเกมนี้มันอาจยังจังกี่บ้านได้บ่ากลายยิงไปเจอชนะกี่วิ่งบ่าโอเคเรายมมือกลายยมสันทีมีดูเฉลยดอกละนี่ยมบอกก่อนเลยสโตรถึงอ๋อไปจะอัดจังเกี้ยบ่า เราบัดดังก็ได้โอเคได้มวยกิมมี่ได้มวยโอเคอาชัยงอบมวยโอ้ยงอบชัยบาร์วิลเลนกลางลูกขัดโชว์เฉลยกลางไว้ลูกขัดได้มวยโอเคโอ้เรามาช้ามวยเด็ดมาช้าเยอะมาช้าโอ้มาช้าเห็นไว้มึงยังไงบ้างมาช้ารถบาร์ไรโอ้สไตล์กลางเหมือนเต็มรถออตตอนมาช้าเข้าบาร์ไรโอเคเรายิงควายควายแล้วล็อตเวียรุ่งล้างไปเนี่ยเรายิงน้องคนนี้มาไว้ล็อตเต็มรองเราคนนี้ยิง นอกกันนอกอ๋อยิงจุดเปิดมวยปุ๊บดมมวยเมาแล้วไปลอดจนรอบนี้กินเบียร์นั่งอ่านนี่งัวปั้นให้เอาเมนไนท์ดามบ้านเลยเอาเลยไปยิงสโตรกเนี่ยมาชาไปยิบไปอัดบ้านเลยไอ้คนนี้ยิงสโลยสโลยได้นะครับมาช่วยคลีมเอาเรามาชาเมาตัวรองเอาแล้วบัดดังกดเอ็มเหมือนเต้นมาอ่ะเยอะบ้านตัวเลือกมามายาบ้าบัดดังกดบัดล้อเหมือนเต้นมาเรายิงไปบนมวยโอเคเกมนี้ยังอาจารย์เก็บบ้านเลยเลือกบ้านเยอะยิงอ่านหนึ่งชนะเก็บบ้าน เริ่มมาชามอยไว้มาชามอยโอเคชิมใบตองไว้เวียบบ้านไว้ปั๊ดไม่ได้มาโอ้นี่มอสกายน้ำมอสเทียนไว้ปั๊ดกายปั๊ดมวยโอ้กิดะเกชิมตันอุชิมซอไว้ปั๊ดจังปีบ้านมาจะมวยโอเคบ้านหนักปีโอเคไว้ปั๊ดบ้านหนักปีอ่ะแล้วกิมมี่มือเทียบเฟอร์กาไว้ตัวไว้กิมมี่มือเทียบโอเคตอนกิมมี่มวยไว้ปั๊ดโอเคบ้านกิมมี่มือเทียบได้บ้านรองเต็มไปโจ้ช่วยแต่ยังบ้านมุนบ้านอ่ะแล้วยังก็มอยขาดไปอยู่ ไว้ล็อตไว้เดรดเวียปัดยนต์ไปแล้วเราอยู่ตัวขาดตื้อเว้ยเนี่ยเอ้ยบ้าสมอักคนอ่ะมินไอ้จราได้ป่ะเนี่ยปนนั่งอ่ะเราอยู่ยิงชนะเกี้ยมันละยิงจันเกี้ยแต่เราบานชนะเว้ย